ได้เสื้อหาอยู่หากิน เสื้อเข้าป่าจ้ะพี่น้อง กราบสวัสดีพี่น้องเบิดสุขุสุขคน ยินดีต้อนรับเข้าสู่ช่องเจซีตอนเช้าๆ วันนี้เช้าวันพฤหัสนะคะ บ่เช้าแล้วจ้ะ สวยเติบแล้ว ฝนก็ตก ตก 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 หากะเอื้อนวางหันพี่น้องเอ้ย แต่ว่าบ่ได้ตกแฮง ตกริน ทางบ้านลิโอน่ะตกแฮง จาก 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 ขึ้นกัน แบบนอนบ่หลับ คิดนำสองอ่าวหลานเพิ่นสิ ย้านหลานไห้ ย้านมันบ่นอนนะพี่น้องเอ้ย เพราะเมื่อคืนนี้ ยายเพิ่นก็ วานน้องชายเพิ่นไปเฝ้า เพราะว่าหลานน่ะมันบ่อยู่นำไผเด้ เลยให้ลิโอมาเอาหลานอยู่เฮือน ให้ไปกวดได้เนาะพี่น้องเอ้ย ไข้เลือดออกมันก็ติดต่อกันได้นะ ยุงตัวที่มันกิน เพราะมันมีเชื้อ มันก็กินคนต่อ มันก็ เพราะว่าในบ้านเพิ่นน่ะคนเป็นไข้เลือดออกหลาย ไข้เลือด ไข้ยุง ไข้มาเลเรียนี่หลายอยู่เด้ คันเป็นเข้าหมู่บ้านใดล่ะค่ะ เกือบหมดหมู่บ้านล่ะค่ะ แถวโรงบาลนี่แทบสิบ่มีเตียงนอนว่าซั่น อันนี้ก็คือเสื้อนะจ๊ะ ที่จริงนะได้มาแต่เฮิงแล้วพี่น้องจ๋า ก่อนอื่นก็ต้องขอขอบคุณพี่อามี่เด้อ ฝากเสื้อมาให้กับทีมงานของเราอีกแล้ว ขอบคุณหลายๆ เนาะ ที่บังคอยซัพพอร์ตทีมงานเราตลอดเนาะ เพิ่นฝากเสื้อมาเนี่ยก็ประมาณ 20 กว่าตัวเนาะพี่น้อง ก็คือในทีมงานมีเจซี ลีโอ บ่าวเอื้อ บ่าวน้ำ บ่าวอาด ตุ้ยตุ้ย แล้วก็ให้เจ๊เจี๊ยบด้วยเนาะพี่น้องเอ้ย เพิ่นฝากมาแต่ละเทื่อเพิ่นก็บ่ได้ลืมเจ๊เจี๊ยบเด้อ ถึงว่าเจ๊เจี๊ยบสิบ่ได้คอยเข้าอยู่ในทีมงาน บ่ได้คอยไปนำปานใดกันเนาะ พี่อาร์มก็นึกถึงเจ๊เจี๊ยบตลอดจ้า เพิ่นให้มานี่คือผู้ละสามโตเนาะ เหลือสี่โตแล้วเพิ่นว่าแล้วแต่เจ๊สีจะให้ ก็เลยให้ยายนี่ ยายนี่ก็อยากได้แล้วก็ให้พ่อใหญ่ขัน พ่อใหญ่รัฐเนาะ จั่งใดก็ขอบคุณพี่อามี่ ที่จริงนะเสื้อนะมาฮอดแต่เฮิงแล้วพี่น้อง เรื่องของเรื่องก็คือว่าบ่กล้าแกะ บ่กล้าแกะนี่ย้อนว่าบ่ฮู้ว่าคือบ่มีเอฟซีบอกว่าฝากของมาให้หั้นนะ ก็เลยแบบว่า เพราะว่ามันเคยมีมาแหละ มาแกะแหละ มันบ่แม่นของเจซีเลย เขาเจ้ามานำเอานี่เด้ ก็เลยปะ พอดีพี่อามี่เพิ่นแชทมาว่าเสื้อถึงหรือยัง ก็เลยว่า โอ้ ของพี่อามี่นี่เอง ว่าซั่นเนาะ ก็จะเป็นเสื้อประมาณแบบนี้ แต่ว่ามีหลายสีเลยพี่น้อง สีแดง สีอะไร เดี๋ยวลงไปให้เจ๊เจี๊ยบสามตัว ตุ้ยตุ้ยสามตัว บ่าวอาดสามตัว บ่าวเอื้อ บ่าวน้ำก็คนละสามตัวเนาะ ไป ออกเดินทางก็ฝนเอื้อนพี่น้องเอ้ย หมูหมากาไก่กะ น้องนกอยู่เฮือน กะสังเกตคันตัวใดมันบ่ซึมๆ ซื่อๆ กะเจ็บหยาบจ้า เพราะว่าฝนตกช่วงนี้กะยังน้อยยังนั่นกะสิเอาใจยากแน่ หมูหมากะได้เนาะ ก็สิไปแวะเอาเงินให้นางเฒ่าเลยก่อนพี่น้องเอ้ย เพราะว่าเพิ่นมีเอฟซีฝากเงินมาให้เพิ่นนะคะ เอาเสื้อกับเงินมาให้นางเฒ่าก่อนพี่น้องเอ้ย ยังบ่ตื่นหรอคะ เฒ่า อีเฒ่า อีเฒ่า มาเอา เร็วๆ บ่ตื่นอยู่ โพดโพ บักโมบักแตง อันนี้ โอ้ย ตื่นมาก็รับทรัพย์เลย อีห่าต้มมึง อันนี้เสื้อของพี่อามี่ อ๋อ ฝากมา คนละสามตัวจ้า จ้า ฝากมาอีกตัวหนึ่ง ขอบคุณพี่อามี่จ้า ขอบคุณพี่อามี่นะคะ ขอบคุณ อันนี้เงินเธอ ขอบคุณ ค่ะ หักค่าอันนั้นแล้วเหลือเท่าไหร่ไม่รู้ 1,950 บอก อันนี้ไม่ได้ไปไหนหรอ ไม่ได้ไป จะไปแล้วจะเปื้อนเด้อ ขี่รถ ไป จะไปใส่เสื้อกัน ฉันก็จะเอาเสื้อไปให้ทีมงานนั่นแหละ เออ มันเปื้อนก็ไปนี่ ให้ฝนขะเมิง เปื้อนก็ต้องทากับ ให้ฝนมันขะเมิงนี่แหละฮะ อย่าฟ้าวตกมาเด้อ เราจะไปหาเบิ่งเห็ดไข่เห็ดขอบ ถ้าสิได้ เดี๋ยวไปบ้านบ่าวเอื้อต่อพี่น้อง แต่บ่ฮู้ว่าเพิ่นลงบ้านตุ้ยๆ หรือยัง ถ้าลงพุ้นก็สิเอาลงไปหาอยู่พุ้นหม่องเดียวนะจ๊ะ ฉันลืมทาปาก มีหน้าแหละ หน้าฉันซีดแสดแลดอยู่ ไม่ได้นะจ๊ะ พี่น้องมานะ เพิ่นถอนกล้าแล้วพี่น้องเอ้ย นาตุ้ยๆ กล้ากะกล้าน้อย พอดีมัดมน สวัสดีค่ะ สู้ๆ ค่ะ เอา คือบ่หว่านปุ๋ยจักสองมื้อก่อนจังหลก โอ้ เฮ้อ บ่ต้องห่วง ปีนี้เพิ่นได้ดำนาเร็วพี่น้องเอ้ย ข้าวหว่านเจซีเฮาก็ขึ้นใบสองใบ ทั้งนี้เขาเจ้าดำนาแล้ว ปกติยังกะบ่ทันได้พอนะคะ เดือนนี้นะ แต่ว่าปีนี้ฝนมา ฝนเยอะค่ะ เนี่ยผู้นำขาวจันทร์พานอยู่ หม่องนี้เขาเจ้าดำแล้ว แล้วพวกนั้นใต้วัดลงนี่นะ เขาเจ้าจ้างเรียบร้อย แต่ว่าทางพุ้นน่ะเขียวอื้อตื้ออยู่ ทางนั้นเขาเจ้าหว่านพี่น้องเอ้ย นาหวาก็เฮ็ดนาหว่านหลายเลยเด้อ เดี๋ยวนี้เด้อ ตุ้ยๆ กับ เดี๋ยวขึ้นไปหาตุ้ยๆ ก่อน ทีมงานขึ้นพ้อกันอยู่พุ้นก่อนพี่น้อง ลางเทื่อลงมาถอนกล้านะคะ คันบ่ได้ไปย่างป่าซอยซุมเพิ่นก็แล้วกันเนาะพี่น้อง ขึ้นเหนือซะก่อน คันบ่ได้ไปทางใดสิลงมาหลกกล้าซอย ฮอดแล้วจ้าพี่น้องเอ้ย บ่าวเอื้อเพิ่นสั่งก๋วยเตี๋ยวมากินจ้า อาจ้า ก๋วยเตี๋ยวจ้า ก๋วยเตี๋ยวจ้า อ๋อ คิดว่าบ่ทันมา ออกหน้าพุ้น คิดว่าเธอบ่ทันมา มันอืดหมดแล้วนี่น่ะ เนี่ยเฮ็ดเนี่ย ไปรอเบิ่งเห็ดเหรอ ก็ไปเขาไปหมอแล้วมา เดี๋ยวนะ เข้ามาแล้วสะ เนี่ยมีเนี่ยมีแต่เสื้อ มันเปลี่ยนไง นางเฮ็ดหัว หัวดอกมงดอกไม้ นางน่ะออกไปยังเสียหยังมัน คู่มัน ยำปาก นึกว่านางลงไปหลกกล้านำเขา เอา อะไรอ่ะ ผัดหน่อไม้ ทำไมได้ผัดหน่อไม้ แซ่บแท้แน่นอน บ่าวน้อยคือจับปากตัวเอง ยังหวาน เอามาเฟอนะ มันอืดหมดแล้วนั่นน่ะ เอาเขาใส่น้ำมาบอก นั่นเอาจุกของเธออันนั้น จุกนั้นของเธอ นี่เหรอ จ้ะ เพราะว่ามัน อันนี้ของใคร ของตุ้ยๆ กับแม่นาง นางสาวเมืองสังครอะ จ้ะ อะไรของเธอ คนละสามละสาม แต่ว่าสีแดงมัน มันคืออะไร มันหลายตัว เสื้อหยัง ก็เสื้อนี่ไง เอา เสื้อ ของพี่อามี่ เสื้อมาริโอ ที่ เออ ที่จริงนะ มาน่ะ 2 อาทิตย์แล้ว เฮาบ่กล้าแกะ อุ้ย อันนี้คือของทุกคนบอก แม่น เอาเหรอ คนละจักตัว คนละสาม อู้ มีแต่สีแดง แต่ว่าสีแดงน่ะมันเยอะไง ได้ทุกคน ฟรีไซส์ สีแดง เหรอ น่ะ ฟรีไซส์ซ้ำกันเบิด โอ้ ค่อยเอาสีแดง เออ อันเด็ก ก็ได้สีแดงสองตัวไปเลย อาร์ตี้ก็เลือกเอาจุกหนึ่ง ไอ้กูดำๆนี่จะเป็นไม้แดง จ้า มันจังเห็นไก่ ขอบคุณพี่อามี่นะ แม่น ขอบคุณพี่อามี่จ้า ครับ เพราะว่ามาน่ะ 2 อาทิตย์แล้ว ฉันกะมาดองไว้อยู่ ฉันก็บ่กล้าแกะ เอา บ่กล้าแกะย้อนว่า เอา บ่มีไผอันมาบอกว่า เออ เด้ ไปว่าเคยเอามาเทื่อนึงตะกี้นะ แล้วบ่ บ่แม่นนั่นเด้ เธอสิเอาขอดใดก็เอา จ้า อันนี้คือยังไง คนละ คนละสาม ตัว อ๋อ เห็นบ่ เธอกำลังบ่นว่าเธออยากได้พอดี สีดำนี่งามเนาะ เออ ฉันเลือกให้เข้ากับสีคนแล้ว จ้ะ ฉันเลือกให้เอง แม่นางตุ้ยๆ ก็มาใส่โซ่หน่อยนะคะ โอ้ย หลกดำหน้า อุ้ย เกลี้ยง อุ้ย มันคือตาย มันหลอก อุ้ย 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 โอ้ย จนหางมันหัก มันกำลังรอ แน่นอน เอ้า ปู ปูกระเด้อ ปูกระเด้อ ปูกระปู จังมาใส่ลองให้เบิ่งแน่ สวยๆ ลองให้ดูหน่อย เธอน่ะมันจะเข้าเพราะว่าเธอขาว เช้าไร มันอะไรอยากได้เมีย ฮะ ฮะ มึงอะ แนวนั้นบ่ หาเมียให้ตุ้ยๆ นั่นเด้อ บ่ ลงไปสอน ลงไปสอนอันแม่งเหนียวมื้อนั้นน่ะวะ พ่อเพิ่นว่า มันก็มีอยู่ได้หมี ไป ยังว่าอยู่ ไม่พอก็ได้นะสิ เอาถามว่า ลูกชาย ลูกสาว เอ้า ลูกชาย แต่ว่า เธอได้สีแดง อันนี้เราเธอ รอบก่อนเธอก็ได้สีตัวนี้ ตัวนั้นมันเกาะน้ำแต่ซึมเศร้า ก็ยังว่าอยู่ เพราะตัวนั้นรอบก่อนมันน้อยนะ ตุย เฮ้ย จะแม่นขาวเนาะ สีหุง จะแม่นว่าหุงหุง โอ้ย สร้างเลยเนาะเฮ้ย นี่ รอบก่อนนะตุ้ยได้สีนี้บ่ บ่ ไม่ได้ คือว่าสีนี้ เออ สีได้คู่กันก็ดีโอ อันนี้ สีตัวนี้บ่ได้ เออ ที่เป็นสีฟ้า แต่นางไม่ค่อยใส่หรอก ยังไม่เห็นนางใส่เลย แต่ข่อยน่ะเขาใส่จนสีขาด ใส่กันเลย เฮาน่ะสั่งแต่ว่าเฮาอยากได้อันจักน่ะ มาขี้ มาย่ำไว้น่ะเด้ เวลานั่นแหละลุยน่ะเด้ หึนๆ เสื้อแบบมันใส่สบาย แม่นาง เสร็จหรือยัง ไปดำนาไม่ไง เออ ไม่น้อย อาศัยลองเบิ่งหน่อยไหม ไปแต่ผู้บ่เฮ็ดนานั่นแหละเนาะ เออ ยากแต่ว่าราคา หลาย สีอำทำนี่เข้ากันกับเจ้า เออ หน้าลูกเฟือหลายมันจะ สีซ้ำๆ โอ้ ย เร็ว ใส่เสื้อบางงามๆ มันสิไม่ใช่ดำนา เสื้อเฮ็ดเวียก เสื้อเฮ็ดเวียก นางเฒ่าก็สามโต บอกว่าคันใส่แล้วบ่เฮ็ดเวียกแล้วเอาให้พ่อน้องบอยว่ะ ใส่เฮ็ดเวียก คันใส่แล้วบ่แม่นสิใส่นอนได้ว่ะ คัน พอดีเลย ข่อยพอดีอ้วน พอดีเลยเพิ่นน่ะ หมู่ที่ตุ่มรวม เอาที่ตกตู้พี่ เจ้าก็อย่าเอาเฮ้ย มันคู่ตู้ดิ เจ้าก็ขอดไว้ เจ้าก็ขอดไว้ ขอดไว้ บ่ เจ้าก็มา โซ่สะดือ มันเป็นฟรีสไตล์ เอ้า สู้นางคือบ่มา นางอาบน้ำบ่ อาบน้ำ อาบน้ำ น้ำเปื้อน นางฮ้อน นางอาบน้ำซะก่อน ไม่น้อยก็บ่ได้ ให้นางอาบน้ำซะก่อนซะ คนละสามจ้า ขอบคุณนะคะ ขอบคุณที่อำนวย อ่ะ ใส่โชว์หน่อยค่ะ สงสัยยุงจะไม่ได้กัดฉันแล้ววัน จ้า กรุณาใส่หน่อยนะคะ เขาแห้งกับเป็นไข้เลือดออก ไข้มาเลเรียอยู่ อย่าให้มันกัดเลยเด้อ ยุงน่ะเด้อ ใส่ยุงสิบ่ได้กัดฉันเลย บัดนี้เข้าไป ใส่สีเขียวนั่น อ่ะ สีเขียว เออ นี่ เออ สีเขียวของเป็ดนี่ เขียวเหนียวสับ มันคือใหญ่แท้เฮ้ย เจ้ายังว่าใหญ่ ประชุมข่อยได้ซะ เบิ่งแม่นจนสิลากหัวเข่า พอดีเจ้านั่น พอดีแล้วมันนะ ใส่สี เขาโลกาบึ้มๆ อยู่ในลุ่มนั่น ระยะข่อยบื้อ ข่อยสิเฮ็ดกับมันข่อย บื้อ เขาบ่บอกว่าสิดำนา ข่อยก็เดียวว่าบ่ได้ดำ อยากดำ โอ้ย หัก มันอยากโลกยากอยู่เพิ่นว่า กล้ามันน้อยเนาะ ปุ๋ยเฮาก็หว่าน แล้วบ่ได้หว่านปุ๋ย เขาบ่กล้าบ่หว่านปุ๋ย ทั้งหลายอยากหว่านเนี่ย มันเขียว มันงาม มันดำ มันจังขึ้น นั่นล่ะ จักสิฟ้าวไปใส่ เห็นหมู่ดำแล้วก็อยากดำ มันบ่ทันได้หล่าได้สวย ให้กล้ามันแก่ๆ แล้วดำ มันก็ขึ้นไว อันนี้แหละ คันกล้าน้อยไปเตะแล้วก็บัด เพื่อสิขึ้นอีก ได้ปุ๋ยแล้วก็แล้ว แล้วประเทศ แล้วก็ยาเขากว่า เขาก็เดือน 6 อยู่ แต่ก็ดีคือกันเลยสิ เพราะว่าเขาได้หว่านปุ๋ย กูมันแข็ง บ่ เขามันน้อย มันน้อย มัน หมด แล้วมันปนมาเนาะ โพดน้ำมันหลาย แต่ว่าบ่ได้เฮ็ดทุ่งเดียว เพราะว่าพร้าว แต่ว่าเฮ็ด จังหวะ ทุ่งบ่ได้พร้าวปานใด ปีกายนี่ซ้ำนี่กล้ายังบ่ทันได้พอ ตั้งแต่ตกกล้า โอ้ย ยังบ่ทันได้ตกเนาะ บูกระดำแล้วเซ่ๆ แล้วตัวพัดน้ำ จ้า เอาเสื้อมาแจกทีมงาน จังใดก็ขอบคุณพี่อัมมี่หลายๆ เด้อ ที่คอยสนับสนุนทีมงานของเราตลอดด้วยดีเสมอมาเด้อจ้า เดี๋ยวตามคลิปหน้ากันแล้วกัน ใส่แล้วสิพากันเข้าป่าบ่คือใด นุ่งเศร้าเทง ไปกวดเอาเห็ดเผาะ เฮ้ย ฮะ นุ่งเช้าเที่ยงแลงบ้าเนาะ เอา ไปเช้าเที่ยงแลงสามเวลา ตัวก้อนนั่นก็บ่ค่อยได้ ตัวก้อนนั่นก็ยังบ่ได้ใส่ ใส่แล้วก็ซักน้ำได้อีน้อย บ่แม่นว่าใส่เช้าเที่ยงแลงหัวเหยาะ มันก็ได้ขึ้นไปหาฮุบลงมาใต้ เอ้ย แต่บ้าน เครื่องมันยังอยู่เหนือพุ่น สามสาย ใช่ สาม หมู่ละใส่จนขาด เลยสามตัวเนาะ เพิ่นแหละ คันเครื่องใหม่แหละเอาไว้กระตู้พุ้น ยุงจังบ่ครบเว้ยเนาะ หมู่ละได้มาแล้วก็ใส่โลด เอานั่นก็กิน ใส่มันคุ้ม โอเคพี่น้อง ตามคลิปหน้าก็แล้วกันจ้า สวัสดีค่ะ สวัสดีจ้า เอาเข้าไปใกล้ๆ นะ แคปจึงนะ ป้า ฉันคือได้ละ ฉันคือได้เสื้อกันหนาวแท้ อันหนึ่ง สอง สาม ยุ่ม เดี๋ยวมันยิ้มหวาน อย่าคือบักอันแง้วนี่ เอา อันสีนี่คือหมู่อันนี้นั่น เออ